भाई ये पुष्पा फिल्मटा मजा है నిన్ను చూస్తూ ఉంటే కన్నులు రెండు తిప్పేస్తావే నీ చూపులపై చూపే బంగారం ఆయనే శ్రీవల్లి మాటే మాణిక్యమాయనే చూపే బంగారం ఆయనే శ్రీవల్లి నవ్వే నవరా अबे ताको भूल मत पुष्पा पुष्पराज मैं झुकेगा नहीं साला। झुकेगा नहीं मारो मैं ताको అంటవా అమ్మవా అంటవా అమ్మవా అంటవా అమ్మవా అంటవా అమ్మవా चल झुकेगा नहीं साला। నిన్ను చూస్తూ ఉంటే కన్నులు రెండు తిప్పేస్తావే నీ చూపులపైనే రెప్పలు వేసి కప్పేస్తావే भाई तो पर्स पड़गला पुष्पा पुष्पराज मैं झुकेगा नहीं साला। हैं पुष्पा पुष्पा ना चमेली नबु जदि ना नहले पळा एठू मो आपार किसी जाउनी काली माड़ो खाई आज ओटा पूरा दरज फिर भी झुकेगा नहीं నవే చూపే బంగారం ఆయనే శ్రీవల్లి మాటే మాణిక్యమాయనే చూపే బంగారం ఆయనే बेही को मारी दिला रे फिर भी झुकेगा नहीं